姨母！ 哎，三少爷。三少爷，三少爷，你在哪里呀？ 姨母，我在树上。 哎呀，三少爷，你吓了我一跳。 姨母，你看这一枝梅花好不好看？ 嗯，好看，就这枝。三少爷，你当心啊！ 姨母，这是。 啊，哎呀， 这是。 三少爷，呀，这芦花真美呀！一朵，两朵，三四朵，是东风喜将蝶儿破。 五朵六朵七八朵，一朵朵飘香莲花哦。 九朵十朵十一朵， 花儿也把你偏偏扶。 三少爷。 我讲过多少遍了，不要再称呼我三少爷。 人家叫惯了嘛。哎，三少爷，你看，这花儿真美呀。 可花儿再美，也比不上你。 三少爷。 哎呀，又叫错了。依我看呐，在这高公馆，只有你的成绩才能与这梅花媲美。 哎呀，这样的夸奖我可当不起呀。 这都是我的真心话。你听，这是大哥在吹吹梅花三弄。 这箫声才美得像梅花呀。 哎，你不，近来我发现啊，每次梅表姐来，大哥都会吹这支曲子。 嗯，我知道，梅小姐最爱听这支曲子了。 我还发现，这箫声其实就是他们约会的暗号。 嗯，我也知道。谁都看得出，他们两个是天生的一对。 对，是天生的一对，天生的一对。那我们？ 三少爷，我要走了。 米凤。 等一会太太又要找我了。 今天晚上，我在这梅林等你。我给你念诗，给你讲故事。 这要看太太房里是否跑得开。 跑得开，跑得开，我去跟母亲说，说有事要叫你做。 三少爷。 米凤，米凤。倷，你看，有蹦有跳的山地。 还有可爱的小民房。 这梅林，到处充满了生机。特别想到能进修我喜爱的化学，我每天晚上都做好梦。 真羡慕你。可是我妈妈每天打牌到深夜，我可做不成像你那样的好梦。 告诉你，我不但要到上海、北京进修，我还想到德国去留学呢。 真的？大表哥，你想得好美，好远啊！ 怎么说？你赞成我的打算？ 当然赞成了。 但你不怕我离开你太久、太远吗？ 大表哥，你推荐我要好好读一读的这本《 新青年》。 对呀，我们既想做新青年，难道连古人还不如吗？古人尚且说，良辰折事久长时。有情人朝朝暮暮。古人当年做学问，尚且读万卷书，行万里路。好羡慕你钟爱花呀，前程有梦，胸中蓝图，七彩图。莫担心相聚远，离日多。每逢月，有少人归，家在身，好梦圆在成功处。 美。知我者是你美，信我者也你美。梅林是我俩青梅竹马门心处，梅林是林子珍爱之阿妹。梅林今是千金诺，丝缕重重一风吹。美呀美，我之梦即你之梦，愿盼一朝共成人。